독감이 기승을 부리면서 인플루엔자 의사 환자 수가 지난 겨울에 정점에 근접했습니다. 질병관리본부는 51주 차인 지난주 외래 환자 1,000명에 인플루엔자 의사 환자 수는 71.9명으로 지난 겨울에 유행 정점 72.1명에 근접했습니다. 연령별로는 청소년과 아동을 중심으로 인플루엔자 환자가 많았습니다. 이와 함께 지난주에 올해 들어 첫 B형 인플루엔자가 검출돼 현재 A형과 B형 인플루엔자가 동시에 유행 중인 것으로 확인됐습니다. 질병관리본부는 38도 이상의 발열과 기침, 인후통 등의 독감 의심 증상이 있으면 초기에 진료를 받으라고 당부했습니다. 또 아직 예방접종을 받지 않았으면 지금이라도 백신을 접종하고 손 씻기나 기침 예절 등 위생 수칙을 철저히 지킬 것을 강조했습니다.